বঙালী, বনৰীয়া হাতী। বনৰীয়া হাতী, বনৰীয়া হাতী। চব কিবা কিবি। কেইটা আছিল? 70টামান আছিল। এতিয়া ধান ৰোৱা এইবিলাক হাতীয়ে খায়। ᱥᱟᱱᱟᱢ ᱠᱚ ᱡᱚᱦᱟᱨ ᱜᱮ, ᱟᱨ ᱛᱮᱦᱮᱧᱟᱜ ᱱᱟᱣᱟ ᱵᱷᱤᱰᱤᱭᱳ ᱨᱮ ᱟᱯᱮ ᱥᱟᱱᱟᱢ ᱠᱚ ᱟᱛᱟᱝ ᱫᱟᱨᱟᱢ᱾ ᱛᱚᱵᱮ ᱛᱮᱦᱮᱧ ᱫᱚ ᱢᱤᱱᱟᱹᱧᱟ ᱩᱫᱚᱞᱜᱩᱲᱤ ᱰᱤᱥᱴᱨᱤᱠᱴ ᱨᱮᱭᱟᱜ ᱟᱢᱥᱤᱜᱩᱲᱤ ᱟᱛᱳ ᱨᱮ, ᱟᱨ ᱱᱚᱰᱮ ᱛᱮᱦᱮᱧ ᱧᱤᱫᱟᱹ ᱵᱤᱨ ᱨᱮᱱ ᱦᱟᱹᱛᱤ ᱦᱮᱡ ᱠᱟᱛᱮ ᱟᱹᱰᱤ ᱩᱛᱟᱹᱨ ᱪᱟᱥ ᱠᱚ ᱱᱚᱥᱴᱚ ᱠᱟᱫᱟ, ᱢᱮᱛᱟᱜ ᱢᱮ ᱜᱩᱣᱟᱹ ᱫᱟᱨᱮ ᱠᱚᱠᱚ ᱱᱚᱥᱴᱚ ᱠᱟᱫᱟ᱾ ᱟᱫᱚ ᱫᱮᱞᱟ ᱵᱚᱱ ᱧᱮᱞᱟ ᱱᱚᱣᱟ ᱜᱩᱣᱟᱹ ᱫᱟᱨᱮ ᱪᱮᱫ ᱞᱮᱠᱟ ᱠᱚ ᱱᱚᱥᱴᱚ ᱠᱟᱫᱟ᱾ ᱛᱚ ᱦᱚᱸᱜᱼᱚᱭ ᱯᱮ ᱧᱮᱞ ᱫᱟᱲᱮᱭᱟᱜ ᱠᱟᱱᱟ᱾ ᱟᱨ ᱡᱩᱫᱤ ᱱᱚᱝᱠᱟ ᱠᱚ ᱱᱚᱥᱴᱚᱭ ᱠᱷᱟᱡ ᱦᱚᱲ ᱫᱚ ᱪᱤᱠᱟ ᱛᱮᱠᱚ ᱪᱟᱥ ᱛᱮ ᱥᱮ ᱪᱤᱠᱟ ᱛᱮᱠᱚ ᱟᱹᱥᱩᱞᱚᱜᱼᱟ? ᱱᱚᱜᱼᱚᱭ ᱯᱮ ᱧᱮᱞ ᱮᱫᱟ ᱟᱹᱰᱤ ᱩᱛᱟᱹᱨ ᱜᱩᱣᱟᱹ ᱫᱟᱨᱮ ᱠᱚ ᱱᱚᱥᱴᱚ ᱠᱟᱫᱟ᱾ ᱟᱨᱦᱚᱸ ᱫᱮᱞᱟ ᱦᱟᱱᱛᱮᱧ ᱧᱮᱞ ᱦᱚᱪᱚ ᱵᱚᱱᱟ᱾ ᱛᱚ ᱦᱚᱸᱜᱼᱚᱭ ᱵᱚᱱ ᱧᱮᱞ ᱮᱫᱟ ᱟᱹᱰᱤ ᱟᱸᱴ ᱠᱚ ᱨᱟᱹᱯᱩᱫ ᱠᱟᱫᱟ, ᱟᱨ ᱟᱹᱰᱤ ᱩᱛᱟᱹᱨ ᱜᱩᱣᱟᱹ ᱠᱚ ᱨᱟᱹᱯᱩᱫ ᱠᱮᱫ ᱛᱟᱠᱚᱣᱟ ᱛᱤᱦᱤᱧ ᱦᱟᱹᱛᱤ ᱦᱟᱲᱟᱢ ᱠᱟᱰᱟ᱾ ᱛᱚᱵᱮ ᱱᱚᱰᱮᱱ ᱠᱚ ᱨᱟᱭᱡᱚ ᱠᱚ ᱞᱟᱹᱭᱮᱫ ᱠᱟᱱ ᱞᱮᱠᱟᱛᱮ 70ᱴᱤ ᱠᱷᱚᱱ ᱪᱮᱛᱟᱱ ᱦᱟᱹᱛᱤ ᱢᱮᱱᱟᱜ ᱠᱚᱣᱟ᱾ ᱟᱫᱚ ᱫᱮᱞᱟ ᱩᱱᱠᱩᱣᱟᱜ ᱢᱚᱪᱟ ᱠᱷᱚᱱ ᱵᱚᱱ ᱟᱸᱡᱚᱢ ᱞᱮᱜᱮ᱾ হয়। এইখিনি এই কিবা জংঘলী বনৰীয়া হাতী। বনৰীয়া হাতী, বনৰীয়া হাতী। চব কিবা কিবি উদ্ভণ্ডালি কৰিলে। তামোল গছটো। তামোল গছ। আপোনাৰ ফল ধৰিছিল নেকি গাছ? ফল ধৰা নাই এতিয়া। মানে ধৰা নাছিল, অলপ অলপ কিবা ফল ধৰি আছিল অলপ অলপ। আচ্ছা, তাৰপিছত অনুমান কেইডাল ভাঙিলে? এইটো আপুনি গন্তি কৰিব পাৰিছে, চাব আপুনি। নহয়, আমি গন্তি নকৰিম, আপুনি কওক। মোটামুটি 100 ধৰক এইটো। আপোনাৰ নাম কি হয়? মোৰ জীৱন বাহাদুৰ মহন্ত। আচ্ছা, দেউতা? দেউতা পদম বাহাদুৰ মহন্ত। আচ্ছা, আচ্ছা, ঠিক আছে। আৰু কাৰ হৈছে ঘটনা এনেকা? আৰু নাৰায়ণ আছে। নাৰায়ণ ন? অ। অ, ঠিক আছে। আচ্ছা, তেতিয়াহ'লে হাতীটো কোনফালেদি আহিল আৰু কোনফালে গ'ল? ওপৰৰ পৰা আহিছে। ভটাং দি? অ, দক্ষিণ ফালে। ফালে আহিছে। আচ্ছা, হাতী কেইটা আছিল? 70টামান আছিল। 70টামান আছিল ন? তামোল কেইডাল ভাঙিল? মোৰতো 40টামান ভাঙিল। 40 ভাঙিল। ফল ধৰা আছিল? কেইটামান ফল ধৰো ধৰো হৈছে। আচ্ছা, তাৰপিছত? কেইটামান সৰু আছিল। আচ্ছা, আচ্ছা। এতিয়া আপুনি চৰকাৰক কি ক'ব? কি ক'ব, এইটো অন্যায় হোৱাটো কিবা ক্ষতিপূৰণ কৰি কিবা কৰি দিব লাগে। আচ্ছা, আচ্ছা, আচ্ছা। তাৰপিছত আৰু বেলেগ? বেলেগ সহায় সহযোগ নালাগে? সহযোগ কৰিব লাগে আৰু টৰ্চবিলাক দিলে এইবিলাক কিবা কাৰণে ভাল হ'ল হয় আৰু। আচ্ছা, আচ্ছা। টৰ্চ লাইটবিলাক। ঠিক আছে। আৰু এইটো চাওকচোন, কেনেকৈ ভাঙিলে এইটো? খঙতে আৰু ভাঙিছে, আৰু এইটো এই জংঘল কাৰণে আমি অলপ জংঘল বেৰা ৰাখিছে বোলে, এইটো কাৰণে খায় আৰু। সেইকাৰণে বহুত অসুবিধা পাই আছোঁ। আৰু চৰকাৰ আমাৰ ফৰেষ্ট মাতিলে ফৰেষ্ট নাহিব। আৰু এইবিলাক কেম্পৰ কিবা এটা ক'লেও সিহঁতে কাম নকৰে, মাতিলেও নাহে। সেইকাৰণে বেয়া লগা হৈছে এইটো কথা। হয়। আমি মানুহ নহয় বুলি কৈছে, ভাবি আৰু। বুজি পাইছে? এই উপায় নাই আমাৰো। হয়। চৰকাৰে আমাক কিয় চাই নাই? এতিয়া ধান ৰোৱা নিমিলে হাতীয়ে খায়। হয়। আৰু তামোল ৰোৱা হাতীয়ে খাব। আমি কি খাই বহিম ইয়াত? সেইকাৰণে আমাৰ কমপ্লেইন দিয়া হ'ল যে চৰকাৰে আমাক এই ক্ষতিপূৰণ দিব লাগিব, অলপ কিবা এটা লাইনৰ কাৰণে ব্যৱস্থা কৰি দিব লাগে, ওচৰত দিব লাগে অলপ, মানে কেতিয়াবা বাই চান্স হাতী অহাৰ কাৰণে ফট কৰি আহিব লাগে। এতিয়াতো ওচৰতে আছে, এটা হাতীটো অকৰা আছে, লেংৰা আছে, এইটো খেদে মানুহ। মই দেখিলোঁ এইটো হাল্লা কৰিলে উল্টাই ঘূৰি চাই আমাক। ৰাতিপুৱা 6টা বাজে এনেকৈ পাৰ হৈছে, এইটো কেম্পৰ ওচৰতে পাৰ হৈ এনেকৈ হৈ গ'ল হাতীটো। আৰু ঠিক আছে। পোৱালিটো মাছে কৰে ডাঙৰ ডাঙৰ সঁচা থাকে। আৰু দুটাই ইয়াত আছে, মই ইয়াত গৈ এইটো কোণা গৈ পালোঁ, তেতিয়া হাতীটো ঘূৰি ফালে আহিছে, চাই আছে, ল'ৰা কৈছে, "পলা," তাই দুটা আছে, পলাই আহিছোঁ, পলাই আহিছোঁ। ये बुड्ढा हमको फोन करता है, बार बार ये फोन करता है। रात 12 बजे होने से भी ये बुड्ढा फोन करता है। इनका तकलीफ है बोल के तो फोन करता है, क्या करेंगे अब इसको? नहीं, हम लोग का राज्य बहुत तकलीफ हुआ बोल के फोन करता है। हम तो बात करेंगे, हम बात नहीं, ऐसे और कैसा मुख दिखाएगा? हम लोग ऊपर का हम लोग दे देता है। हम लोग आप ऊपर में चलिए, मैं बात करूंगा। बोल दिया। किससे बात करना है? आप मेरे को मिला दीजिए, बोलिए, इससे बात करिए। आप होना है और शांति से। गांव का आदमी लेके जाने से अरे, मैं अभी फोन कर देता हूँ, शांतिपुर तो मैं जानता हूँ, नोनाई से फोन नंबर नहीं है मेरे पास। नोनाई का मैं देता हूँ। पार्टी भेजा दूंगा बोला। मेरा फोन नंबर इमरजेंसी। पार्टी भेजेगा? बोला है, लेकिन आप टाइट से बोल दीजिए।